ปกติฉันเป็นคนใช้ชีวิตเรียบง่ายมาโดยตลอด มีแต่สูล่ะมายากนำ มายากหยังคักหยังแน่ แต่ยากนำชีวิตผู้อื่นนั่นน่ะ สิทธิ์ไผสิทธิ์มัน ชีวิตไผชีวิตมัน อย่าจะไปยุ่งนำกัน กูมักซื้อเลขนี่สิทธิ์ของกู แม่นกูไปยืมเงินคนอ้อมบ้านเขามานำทวงฮอดเฮือน เรื่องของกู สิทธิ์ของกู กูไปมักผัวคน สิทธิ์ของกูคือกัน อย่ามายากนำ แต่คันมันถืกผัวมึงจั่งมายาก คันบ่ถืกอย่ามายุ่ง สิทธิ์ไผสิทธิ์มัน ชีวิตไผชีวิตมัน รับผิดชอบชีวิตเจ้าของ กูไปติดหนี้คน กูให้มึงนำหาใช้ซ่อยอยู่ติ กูติดหนี้ ธ.ก.ส. กูเอิ้นแม่มึงมาใช้ซ่อยบ่ กูเอาหน้ากูตัวเป็นตัวเขานั่นน่ะ แม่นกูไปเซ็นของร้านค้า บ่มีเงินจ่าย เขาบ่ให้กูเซ็นอีก นี่ก็เป็นสิทธิ์ของกู เรื่องของกู รถตอนนี้อยู่ไฟแนนซ์ กูบ่ให้มึงเอาออกให้ กูสิไปเอาออกเอง คันกูมีโอกาสนั่นน่ะ ผู้ลางคนช่วงนี้ทองขึ้นเนาะ เขาเจ้าว่ามันสิขึ้นไปหน้า เขาเจ้าก็พากันซื้อเก็บ ซื้อเก็บ พากันซื้อทอง ซื้อทองไวๆ กูซื้อก๋วยเตี๋ยวกูยังบ่ปากเลยนี่ ซื้อตำบักหุ่งสิแตกอยู่นี่ เขาพากันซื้อทองไวๆ สิทธิ์ของไผของมัน อย่าสิยุ่งนำกันปานนั้น เรื่องของไผของมัน รับผิดชอบตัวเจ้าของ